అనపల్లి పట్టణం బెంగళూరు రోడ్డు చిట్టి అన్నవరం నందు వెలసిన శ్రీ సత్యనారాయణ స్వామి దేవస్థానం నందు కళ్యాణ మహోత్సవ వేడుకలు శోభాయమానంగా జరిగాయి. పెద్ద ఎత్తున భక్తులు ఈ వేడుకల్లో పాల్గొని స్వామివారి కృపా కటాక్షానికి పాత్రులయ్యారు. స్వామివారి కళ్యాణానికి వచ్చిన భక్తులందరికీ అన్న ప్రసాద వితరణ కార్యక్రమం పెద్ద ఎత్తున నిర్వహించారు. ఆలయ కమిటీ అధ్యక్షులు శ్రీ కంచేపల్లి అమర్నాథ్ ఆధ్వర్యంలో ఆలయ కమిటీ సభ్యులతో కలిసి ఈ మహోత్సవాన్ని కన్నుల పండుగగా నిర్వహించారు. ఆలయ కమిటీ ఆధ్వర్యంలో భక్తాదులతో కలిసి చిప్పిలి గ్రామంలో స్వామివారి గ్రామోత్సవ కార్యక్రమం అత్యంత వైభవంగా జరిగింది. ఆలయంలో ఉదయం నుంచి సాయంత్రం వరకు ప్రత్యేక పూజలు, హోమాలు జరిగాయి. స్వామివారి భక్తులు, దాతలు ఆలయ అభివృద్ధికి ఇతోధికంగా ఆర్థిక సహాయాన్ని అందించి స్వామివారి కృపకు పాత్రులు కావాలని కోరారు. సత్యదేవాయ నమః. నమో సత్యదేవాయ నమః, నమో వెంకటేశాయ నమః. ఈరోజు వైశాఖ శుద్ధ ఏకాదశి రోజు సత్యనారాయణ స్వామి దేవాలయం నందు చిట్టి అన్నవరం చిప్పిలి నందు 19వ వార్షికోత్సవ కళ్యాణోత్సవం అంగరంగ వైభవంగా జరిగినది. చుట్టుపక్కల గ్రామ ప్రజలు మరియు చిప్పిలి గ్రామ ప్రజలు మరియు మదనపల్లి పట్టణ ప్రజలు మరియు ఇతర ప్రాంతాల నుంచి వచ్చేసిన అశేష జనవాహిని మధ్యలో భక్తాదుల యొక్క సమక్షంలో అంగరంగ వైభవంగా ఈ వార్షికోత్సవ కళ్యాణోత్సవం జరగబడినది. ఇది భక్తాదుల సహకారంతోనూ దాతల యొక్క విరాళంతోనూ దినదినాభివృద్ధి చెందిన ఈ దేవాలయ ప్రాంగణంలో ప్రతి సంవత్సరము వార్షికోత్సవ కళ్యాణోత్సవం వైశాఖ శుద్ధ ఏకాదశి నందు జరుగును. మరియు తదుపరి అన్న సంతర్పణ కూడా జరుగుతుంది. దాదాపు 1000 మంది భక్తాదులు ఇక్కడ అన్న సంతర్పణకు హాజరవుతారు. వారి అందరికీ సంతృప్తిగా అన్న సంతర్పణ చేయడం కమిటీ వారు ఏర్పాట్లు చేయడం జరిగింది. మరియు ఇక్కడ గత నెలలో పుష్పగిరి పీఠాధిపతుల ఆశీస్సులతో వారి స్వర్ణహస్తములతో 8 రూములు అటాచ్డ్ బాత్రూమ్స్తో సకల సౌకర్యాలతో ఏర్పాటు చేయడం జరిగింది. దానికి సత్యదేవ సదన్ అని నామకరణం చేయడం జరిగినది. ఆ భవనమునకు రూముకు విరాళముగా ఒక్క రూముకు 3.5 లక్షల రూపాయలు ప్రకటించడం జరిగింది. ఇదివరలోనే 3 రూములకు విరాళాలు ప్రకటించినారు. వాళ్ళ దాతల సహకారంతో నిర్మించినాము. ప్రస్తుతము ఈరోజు ఒక రూముకు అదనముగా 3.5 లక్షల రూపాయలు హైదరాబాద్ వాస్తవ్యులు ఆలూరు రామకృష్ణ దంపతులు, మల్లికా దంపతులు విరాళం వాళ్ళ తల్లిదండ్రుల జ్ఞాపకాలను ప్రకటించడం జరిగింది. వారికి సత్యదేవుని ఆశీస్సులు